ކާލް މައްސަލަ. ހަމަޖެހިފަ އޮތީ އިނގޭ. ރިޔާޒް، މިއޮތީ މިއަދު އައި ޓެލެކްސްއެއް އިނގޭ. ހޭ؟ މީ މިއަދު އައި ޓެލެކްސްއެކޭ. މިހާރު މީގަ މިއޮތީ މިއަދު އަންނާނެ ހުރިހާ ގެސްޓުންގެ ނަންތައް. ކޯޗެކޭ؟ ގެސްޓުންގެ ނަންތައް މިހާރު މީގަ މިހިރީ. އެ އަލަށް އަދި އަންނަ ބައެއް. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ވާނެ އެމީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރަން. އޭ؟ ވަރަށް ރަނގަޅަށް ވާނެ އެމީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރަން. އެއީ އެމީހުން އެންމެ ފުރަތަމައިނުން އަންނަ ބަޔަކަށް ވާތީވެ، އެމީހުންނާ ދޭތެރޭގަ ރަނގަޅަށް ކަންތައް ކުރީމައެއްނު ރަނގަޅުވާނީ. އެމީހުން ގޮސް އެ ވާހަކަ ދައްކާނީ އެމީހުން ރަށުގަ އޭރުން. ކޯޗެއް؟ ދެން ހެވޭ. ދެން މިހާރު އެބަ ތިއްބެއްނު މިތާގަ ގެސްޓުން. އެމީހުން ވެސް އެއްވެސް މައްސަލައެއް ނުޖައްސައެއްނު މިތަނާ ދޭތެރޭގަ. އާ، އޮންނާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ކަންތައް ކުރާތި އިނގޭ. އާ، މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. ހަނދާންކޮށް ކޮންމެ ގެސްޓަކު އައިމަ ބުނަންޖެހޭނެ، ޔުއާ އެކްސަލަންސީ. އޭ؟ ކޮންމެ ގެސްޓަކު އައިމަ ބުނަންޖެހޭނެ ވަރަށް އަދަބުވެރިކަމާއެކު، ޔުއާ އެކްސަލަންސީ. އާ، މައްސަލައެއް ނެތް. އެހެންވީމަ ވަރަށް ތައްޔާރަށް ހުންނަން ޖެހޭނެ އިނގޭ. ހަމަ މިއަދު އަންނާނެ މި ހުރިހާ އެންމެން. ބާއްވަންވީ ދޯ؟ ހުރިހާ ކަމެއް ހަމަޖައްސާ. ބާއްވާ އިނގޭ. ދެން ހަމަ ނުޖެހޭ މީހުން މި ގެންގުޅެން ޖެހޭ. ރިޒަވޭޝަން ކަންތައް އޮންނާނެ ހަމަޖެހި. ހޭ؟ ރިޒަވޭޝަން ކަންތައް އޮންނާނެ ހަމަޖެހިފައޭ. ރިޒަވޭޝަން ކަންތައް. މެނޭޖަރ! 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 އަހަރެން ޑޮކްޓަރ ރާޖަން. ޑޮކްޓަރ ރާޖަން، ޔުއާ އެކްސެލެންސީ. ޔުއާ އެކްސެލެންސީ. އަހަރުމެން އިންތިޒާރު ކޮށްކޮށޭ މި ތިބީ ހަމަ. ހުރިހާ ކަމެއް ހަމަޖެހިފަ އޮތީ. ކޮޓަރި ދާންވީ. ވަރަށް ބޮޑަށް މާފް ކުރައްވައްޗޭ އިނގޭތޯ. ވަރަށް ސާފުތާހިރުވާނެ އިނގޭތޯ މިތަން. އެއްވެސް ކަހަލަ މައްސަލައެއް ނޯންނާނެ. މީ ހަމަ ފައިވް ސްޓާ ހޮޓަލެއް ވިއްޔަ. ދެން އަޅުގަނޑުމެން އަދިވެސް މިއުޅެނީ މި ހޮޓާ އަޕްގްރޭޑް ކުރެވޭތޯ. ދެން ވަރަށް ފެންވަރު ރަނގަޅުވާނެ މިތާގެ. ހުރިހާ ތަނެއް ވެސް ވަރަށް ސާފުތާހިރުކޮށް ކޮންމެ ދުވަހަކު ބަލަހައްޓަން. ކޮޓަރި ހުންނަނީ. އަ؟ މި ކަންފަތް ނޯންނަ މީހާ ހުންނަނީ ދޯ؟ ކޮން ނަމެއްތަ ކިޔަނީ؟ މީ ހާމުދުރޭ އަހަރެން ނަން ހުންނަނީ. މީ އެލިކްސް ހުންނަނީ، އެލިކްސް. އެލެކްސް؟ ހާމުދުރޭ ނޫން، އެލެކްސް ދޯ ކިޔަނީ؟ މީ ފިހާރަ ދޮންބެ ވައްތަރު ހުންނަނީ. މީ ފިހާރަ ދޮންބެ ހުންނަނީ. ފިހާރަ ދޮންބެ ކޮއްކޮއެއް މީ. ފިހާރަ ދޮންބެ ނެތި ފިހާރަ ދޮންބެ ކޮއްކޮ ހުންނަނީ. މީ އަހަރެން ވަރަށް އަވަސް ބޭނުންވަނީ، ކޮޓަރި ބޭނުންވަނީ އަހަރެން ވަރަށް އަވަސް ހުންނަނީ. އަހަރެން މިހާރު މި އެއާޕޯޓް ދަނީ. ދެން މި އަހަރެން ކުޑަ މައްސަލަ ޖެހެނީ އަހަރެން މި މިރަށު ހުންނަނީ އަހަރެން ތިން ދުވަސް ހުންނަނީ. އަހަރެން ވަރަށް އަވަސް ދަނީ ފުރަނީ. އަހަރެން ވަރަށް ކުޑަކުޑަ ލާރި ހުންނަނީ. އެހެންވީމަ އަހަރެން މި ކުޑަ ކޮޓަރި އަހަރެން ހުންނަނީ. ކޮޓަރި ދާންވީ ދޯ؟ 116 އިނގޭ. މި އަޅުގަނޑު ޑޮކްޓަރު ދެން ތި ދުރުވީމަ އަޅުގަނޑު ވަރަށް ބޮޑު ކަމަކު ކިޔަން ވެއްޖެ. ދެން މީހުން ބުނޭތާ ލަދަކާ ހެދި ތަދެއްވެސް ނުފިލާނެ. ވެގެން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުގެ މި އެސިސްޓެންޓް މެނޭޖަރަކަށް އިންނަ ސޮރު. ދެންމެ އެތާ އިންނެއް ނޫންތޯ ކައުންޓަރުގަ. އޭނަގެ ކުޑަކޮށް އިވުމުގެ ބައި އުނިވެފަ. އާ، މިއަދު އެތާ އިން. އަހަންނަށް ވެސް އެހެން ހީވި އޭނަ ފެނުނު. އެހެންވެ ޑޮކްޓަރަށް މި އޭނަ ދައްކާލެވޭނެ ގޮތެއް ވެދާނެތޯ؟ އަޅުގަނޑު އިންޑިއާ ވެސް ނުދެވިގެން މިއުޅެނީ މިތަން ދޫކޮށްލާފަ ދާން ޖެހޭތީ. މައްސަލައެއް ނޯންނާނެ. އެހެންވީމަ މިހާރު ގެންނަންވީ. މިހާރު ގެނެސް ވާނެ ދެއްތޯ؟ މައްސަލައެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު އަންނާނެ އޭނަ ގޮވައިގެން. ރަނގަޅު. You are excellent. You are excellent އެއް ނޫނޭ، ޔުއާ އެކްސެލެންސީ. ދެން އިތުރު ވާހަކަ ނުދައްކާ މިހާރު ޑޮކްޓަރު ބޭނުންވާ ބައްދަލުކޮށްލަން. އަވަހަށް ހިނގާބަލަ ޑޮކްޓަރު ކައިރިއަށް ދާން. އެ؟ ތިހެން ވެގެނޭ ޑޮކްޓަރު ބައްދަލު ކުރަން ބޭނުންވަނީ. އަވަހަށް ހިނގާބަލަ. ދާންވީ. އާ. ޑޮކްޓަރުގެ ކޮޓަރިއަށް އަވަހަށް އާދޭ. ޑޮކްޓަރ ކޮޓަރި. ޑޮކްޓަރ ކޮޓަރި އަވަހަށް އާދޭ. Come in. ބޭސްކޮޅު ޖަހަން ވާނީ ފައްޓާލަން އިނގޭ. މެނޭޖަރު ބުނުގެން ތަޅުގަނޑު އިންޑިއާ ގެންދާން. އިންޑިއާ ގެންދާނަމޭ. ބޭސް އަޅާލީމަ ބަރާބަރު ވާނެ މިހާރު. އެހެން މަޑުކޮށްބަލަ. ވަރަށް ހިތި ރަހަ. އަނެއްކާ ޒަހަރެއްތޯ؟ މީ ކިހާ ދުވަހުންތޯ ގާތްގަނޑަކަށް ދެން ބޭސް ކުރަން ޖެހޭނީ؟ މެނޭޖަރ، ތިބުނުއްވި އެއްޗެއް އަޅުގަނޑަށް އަޑު އިވިއްޖެ. މެނޭޖަރ، ޔުއަރ އެކްސެލެންސީ ޑޮކްޓަރ، ޔުއަރ އެކްސެލެންސީ ޑޮކްޓަރ، އަޅުގަނޑަށް އަޑު އިވިއްޖެ. ބަރާބަރަށް އިވޭ. ބަރާބަރަށް އަޑު އިވިއްޖެ. ހާދަ ޕައްކާ ބޭހެކޭ ދެއްތޯ؟ ޔުއަރ އެކްސެލެންސީ، ޔުއަރ އެކްސެލެންސީ ޑޮކްޓަރ، މެނޭޖަރ، އަވަހަށް ދުރުވަން ވީނުންތޯ؟ ހިނގާބެ. ޑޮކްޓަރ، ޔުއަރ އެކްސެލެންސީ. އަޖާބެއް ކަހަލަ ކަމެކޭ. މިދެމެދުން ހަނދާން ހުންނާނީ. ސުބު. ސުބު. ޔުއަރ އެކްސެލެންސީ. އެނގޭނެނު. މަތިމަހާ އެއްޗިހި ކޮށާލާ ހުރީމަކާ. އަހަރެން އަންހެނުން މާ ރުޅި އަންނަނީ މީ މަތިމަސް ދިންގޮވީމަ. އެހެންވެ މިހާރު މަތިމަސް ކޮށާލީ. އަހަރެން އަންހެނުން މީ. ދިވެހި ދަންނާނެ ވަރަށް ރަނގަޅަށް. އެތެދެއް އެނގޭތަ ދިވެހި؟ އާ. ކޮން ނަމެއްތަ ކިޔަނީ؟ އަހަރެން ނަން ކްރިސްޓީނާ. ކްރިސްޓީނާ. އާ. ވަރަށް މޮޅޭ ދޯ. މީ އަހަރެން އަންހެނުންނަށް އަހަރެން ހުރިހާ އެއްޗެއް ދަސްކޮށްދޭނެ. މީ ޓީވީ ހަދަން ދަސްކޮށްދެނީ، ކާރު ހަދަން ދަސްކޮށްދެނީ، ރެފްރިޖަރޭޓަރު ހަދަން ދަސްކޮށްދެނީ، ހުރިހާ އެއްޗެއް ހަދަން ދަސްކޮށްދެނީ އަހަރެން އަންހެނުން. ބަރާބަރު ކުއްޖެއް. މީ ޔޫރަޕް ކުދިން ބަރާބަރު ވާނެ. މީ އަހަރެން އުފެއްދަނީ މީ ޓީވީ. ކުންފުނިން ނޭނގެނީ ހަދަން. އަހަރެން ހެދީމަ އަހަރެން ބަރާބަރު ވަނީ. ދެން މާދަމާ ފޮނުވާލަނީ އަހަރެން މީ. ޖަޕާނު ފޮނުވާލަނީ. މީ ކޮންމެސް މީހަކު މީ ޑީބީއެލްވީމަ މީ ސަކަރާތްވެފަ ހުރީ. ޖަޕާނު ކަލެއާ ހަދަން ހަވާލުކުރީ. ވަރަށް މޮޅޭ ދޯ. ތަޅުދަނޑި ދޭމެ ދޯ. This man very good. މަދި ތަޅުދަނޑި. މެނޭޖަރު ބުނޭ އަހަރެން އައީ އިނގޭ. މެނޭޖަރު އާމަ ބުނާނެ. Come, my love. ހަލޯ. ރިސެޕްޝަން. އާ، ސަރޗިން ޖޫހެއް ފޮނުވާލަން ވެއްޖެ. ސަރޗިން ޖޫސް އެބަހުރި ލިބެން. އާ، ރަނގަޅު. އާ، ރަނގަޅު. މިހާރު މި ފޮނުވާލަނީ އިނގޭ. ރޫމް ކިޔާ؟ 110. އާ، ރަނގަޅު. ކޮބާތަ މިހާރު މިތާ އިންނަ ސޮރު؟ I have to call for the company now, okay? Yes. Then after that we go for the dinner. Hello? ލޯންޑަރީ؟ މީ ޖަޕާނާ ގުޅަނީ، ދެން މީ ލޯންޑްރީ މީ ކިހިނެއް ވެގެން އޮންނަންވީ؟ އާ؟ މި ފޯނު މައްސަލަ ނެތި މި އަހަރެން ޖަޕާނަށް ގުޅަނީ މިހާރު. އާ، ބާއްވަނީއޭ. This laundry. All the telephone problem. Again I try. ވަރުގަދަ ކަމެކޭ މީ. އުޅޭ އެސިސްޓެންޓް މެނޭޖަރު ކައިރީގަ މިކަންތައް ކޮށްލަން އަންނާށޭ ބުނީމަވެސް ނައިން. އެކަމަކު އޭނަގެ މުސާރަޔާ މަގޭ މުސާރަޔާ އެއްވަރު. އަހަންނަށް މިޖެހެނީ ހުރިހާ މަސައްކަތެއް ކުރަން. ހުރިހާ ސާވިސްއެއް ކުރަން ޖެހެނީ އަހަންނަށް. އެއްޗެއް ކައްކަން ޖެހިއްޖެ ކައްކަން ޖެހެނީ އަހަންނަށް. މަތިމައްޗަށް ފަސް ހަ ހެދުން ލައިގެން އުޅެން ޖެހެނީ. އެކަމަކު މެނޭޖަރޯ މީ. މެނޭޖަރު އުޅެން ޖެހެނީ މިގޮތަށް ދޯ؟ މިހާރު ސައުޗިން ޖޫސް ތައްޔާރު ކުރަން ބޭނުންވާނީ އެންމެ ފުރަތަމަ ކުޑަ މާޖިރިން ކޮޅެއް. ކުޑަ މާޖިރިން ކޮޅެއް ބޭނުން މިވަނީ މި މުއްސަނދިން އެއްޗެހި ބޯ އުޅޭއިރުގަ ބޭނުންވާނެ ވަރަށް ފަސޭހައިން އަރުތެރެއަށް ދުއްވާލަން. އެހެންވީމަ ތަށީގެ ކުޑަކޮށް ވަށާގެން މާޖިރީން އުނގުޅާލަން ޖެހޭ. މާޖިރީން އުނގުޅަން ޖެހޭނީ އަޅުގަނޑު މި އުނގުޅާ ގޮތަށް. އަޅުގަނޑު މި އުނގުޅާ ގޮތަށް ވަރަށް ރަނގަޅަށް ބަލާގެން މާޖިރީން އުނގުޅަން ޖެހޭ. ދެން ކާރިވަރުގަވެސް ވަރަށް ރަނގަޅަށް ވާނެ މާޖިރީން އުނގުޅާލަން. އެއީ ތުންފަތް ޖެހޭ ހިސާބުގަ އުނގުޅާލިއްޔާ ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން ހައްދަވަން ޖެހޭނެ ގޮތަކީ އެއަށްފަހުގަ މި މިކްސަރަށް އަޅަން ޖެހޭނެ ކުކުޅު ބިސް. މި ޖޫސް ތައްޔާރު ކުރަން ބޭނުންވާނީ އެއް ކުކުޅު ބިސް، ކުޑަ އެސެންސްކޮޅެއް، ދެން ޓޮމާޓޯ ސޯސްކޮޅެއް، ދެން ކުކިން އޮއިލް. ދެން މިހާރު މި މިރުހަކީ މި ޗައިނާގަ މި ތައްޔާރު ކުރާއިރުގަ ރަހަ ލައްވާލަން ބޭނުންކުރާ އެއްޗެއް. ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހާރު ހިކިމިރުސް ލިބެން ހުންނާތީ އަޅުގަނޑުވެސް މި ހިކިމިރުސް ބޭނުން ކުރަނީ. އެންމެ ފުރަތަމަ ހައްދަވާނެ ގޮތަކީ ކުކުޅު ބިސް. ކުކުޅު ބިސް މިކްސަރު ތެރެއަށް އަޅާލާ. ކުކުޅު ބިސް އެންމެ ރަނގަޅު ގޮތަކީ ތޮށި ނުނަގާ ހަމަ އޮތްގޮތަށް ކުކުޅު ބިސް އަޅާލުން. އެއްޗަކުން ރަނގަޅަށް ޗިސްކޮށްލަން ޖެހޭނެ. ރަނގަޅަށް ޗިސްކޮށްލައްވާފަ ދެން އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނީ ޓޮމާޓޯ ސޯސް. ޓޮމާޓޯ ސޯސްގެ ވަރަށް ކުޑަ އެތިކޮޅެއް. މި ޓޮމާޓޯ ސޯސް އަޅާއިރުގަ އަޅުގަނޑު މި އަޅާ ގޮތަށް ވަރަށް ރަނގަޅަށް ބައްލަވަން ޖެހޭނެ. އެއީ މާ ގިނައިން އެޅިއްޖެއްޔާ މި މާނެ ރަހަ މާ ރަނގަޅެއް ނުވާނެ. ދެން އަޅުގަނޑު މި އަޅަނީ އެސެންސް. އެއީ ދޮންކެޔޮ އެސެންސް. ދޮންކެޔޮ އެސެންސުގެ މާ ގިނައެއްކަށް ނޫން، ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ތިކި އެސެންސް. ދެން އަޅަން ޖެހޭނީ މި ޖޯލިފަތި ސަމްސަލެއް. ޖޯލިފަތި ސަމްސަލުގެ އެއް ސަމްސާ ތެޔޮ، ކުކިން އޮއިލް. އަޅުގަނޑު މިހާރު މިހާ މަދު އެތިކޮޅެއް މި އަޅަނީ. އެއީ އަޅުގަނޑު މިހާރު މި ހަދަނީ ހަމަ އެންމެ ބޭފުޅަކަށް ކަމަށް ވާތީ. ދެން ތިބޭފުޅުން ތައްޔާރު ކުރާއިރުގަ މިހާރު ގިނަ އަދަދެއްގެ ބަޔަކަށް ތައްޔާރު ކުރަންޏާ ތަންކޮޅެއް ގިނަ، މިހާރު އެއްފުޅިވަރު އެޅީމަ ރަނގަޅުވާނެ. ދެން މިހިރީ މިރުސް. މިރުސް މި ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑު ކުރީގަ ހަމަ ދެންނެވިހެން. މިރުސް ވެސް ހައްދަވާނެ ގޮތަކީ ގާތްގަނޑަކަށް މުށެއްހާ މިރުސް. މުށެއްހާ މިރުސް ނަންގަވާނެ. ނަންގަވާފަ ރީތިކޮށް އަޅާލާނެ. ވަރަށް ތަރުތީބުކޮށް މިރުސް އަޅަން ޖެހޭނެ. އޭރުން މި ރަނގަޅަށް މިކްސް ވާނެ. ހައްތަހާވެސް ކިހިނެއްތަ މިވަނީ؟ ވާހަކަ ދައްކަން ވެސް މި ޖެހި އެންނެ އެސިސްޓެންޓް މެނޭޖަރު އަބަދު ކާރީގަ ބަހައްޓާ މިހެން ބުނެދީދީ މި ހުންނަނީ އާދަވެފަ މިކަމަށް. ދެން ވެސް އަވަސް ކުރެވޭތޯ އެން ބަލަމުން. މިހާރު މިހިރީ ރަނގަޅަށް މި މިކްސް ވެފަ. ދެން ހަމަ ތައްޓަށް އަޅާލީމަ ނިމުނީ. ވަރަށް ރަނގަޅަށް މިހިރީ ގެރިފަ. ދެން ތައްޓަށް ރީތިކޮށް އަޅާލަން ޖެހޭ. ވަރަށް މަޑުމައިތިރިކަމާއެކު އަޅުގަނޑު މި އަޅާ ގޮތަށް ހަމަ އަޅަން ޖެހޭ. މިހާރު މިހިރީ ތައްޔާރުވެފަ ޖޫސް. ދެން އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އަދި މިއަށް ތަންކޮޅެއް ރަނގަޅުވާނެހެން ކުލަ، ރަތްކުލަ ޖައްސާލިއްޔާ. އޭރުން މީގެ ރީތިކަން ފެންނާނެ. ރަތްކުލަ ޖައްސާލަން ހައްދަވާނެ ގޮތަކީ، އަނެއްކާވެސް ވާހަކައެއްނު މި ދެއްކެނީ. ކިހިނެއް ވާނީ އަވަސް ކުރަން ހަދާގެން. މި ރަނގަޅަށް ދެން ގިރާލީމަ މިހިރީ މިހާރު ޖޫސް ތައްޔާރުވެފަ. ދެން މިހާރު ސާވް ކުރަން ދާން. Come in. Your Highness. އަހަ، މެނޭޖަރުތަ؟ މެނޭޖަރެއް ނޫން. ވަރަށް ގިނަ މީހުން ބުނޭ އަޅުގަނޑު މެނޭޖަރޭ. އެކަމަކު ހާދަ ވައްތަރޭ. ކޮން އަޅުގަނޑު މެނޭޖަރު ކޮއްކޮއެކޭ މީ. ވަރަށް ވައްތަރު ދެއްތޯ؟ ވަރަށް ގިނަ މީހުންނަށް އޮޅޭ އަޅުގަނޑު. އާ، ޖޫސްތަށި ބަހައްޓާ. އަޅުގަނޑަކަށް ނުކެވޭނެ. އެ ކިހިނެއް؟ މެނޭޖަރު ރުޅިދުރުވާނެ. އެހެންތަ؟ މީ ނުދުރޯންތޯ؟ ވަރަށް މަޖާ ކަންތައްތައް ހުންނާނެ މިތާ ތެރޭގަ. އެ ކޮންކަހަލަ ކަންތައްތަކެއް؟ ފާޑުފާޑުގެ ކުޅިވަރުކޮޅު ހުންނާނެ. މިރޭ ވާންނޫންތޯ ޖައްސާލަން؟ އާ. ތިގެން ގޮސް އެފަރާތުގަ ބަހައްޓާބަ. އެމީހުން މިހާރު އުޅެނީ ދަސްވެގެން. ކީއްކުރާ މީ؟ މި ވަޒީފާއެއް ލިބޭތޯ މިއައީ. އެއީ އަހަރުމެން ރަށު މީހުން ބުނީ ވަރަށް ރަނގަޅު ވަޒީފާ މި ހޮޓަލުން ލިބޭނެ. އެހެންވެގެން މިއައީ ކޮންމެހެން ވެސް. ކޮންކަހަލަ މަސައްކަތެއްބާ ދަންނަނީ؟ ރޭނުމުގެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ދަންނަ. ރާނާ މީހަކު ބޭނުންވެފަ އޮތީ. ނަމަވެސް މިތާނގަ ވަރަށް މުސާރަ ކުޑަވާނެ. އެކަމަކު ވާނެ އެއްޗަކީ މިތާނގަ އުޅެން އެނގިއްޖެ މީހަކު ވަރަށް އަވަހަށް ކުރިއަށް ދާނެ. ދެން އުޅެން އެނގޭ މީހަކަށް ކުރިއަށް ދެވޭނެ. ތިވީ މާ ރަނގަޅަކަށް ނުހެން ވިއްޔަ. މުސާރަ ކުޑަޔަކަސް މައްސަލައެއް ނެތް. ރަނގަޅަށް އުޅެން އެނގޭނެ. ކުރިއަށް ދަންޏާ ރަނގަޅަށް އުޅޭނަން. ކޮން ނަމެއް ތި ކިޔަނީ؟ މަރުދުރު ކިޔަނީ. އެފަރާތު ފެންޑާއަށް ދޭ އިނގޭ. އެފަރާތު ފެންޑާއަށް ގޮސް އެފަރާތުގަ އުޅޭނެ މަނިކު ކިޔާ މީހެއް. އޭނައާ ބައްދަލުކުރޭ. ދެން އޭރުން ހުރިހާ ކަމެއް ހަމަޖައްސާދޭނެ މިކޮޅުން އަހަރެން ގުޅާފަ. އެކޮޅަށް ދާން. އެކޮޅަށް ދާން ފެންޑާ. ހަލޯ، މެނޭޖަރ. އާ، ސުބު. އާ، މީ ޓެލެފޯނުގެ މައްސަލައެއް އުޅެނީ މިހާރު. މީ ޖަޕާނަށް އަހަރެން ކޯލް ކުރަނީ، އަހަރެން ބިޒްނަސް ޕާޓްނަރު މީ މިރޭ ހުންނަނީ، މީ ޖަޕާނުގަ ހުންނަނީ. އެހެންވީމަ އަހަރެން ކޮންމެހެން މިހާރު ޖަޕާނަށް ފޯނު ކުރަން ބޭނުންވަނީ. އެކަމަކު ތިހެން ވެގެން ނުވާނެ އިނގޭ، މައްސަލައެއް ނޯންނާނެ، ފޯނަކު އެއްވެސް މައްސަލައެއް ނޫޅޭނެ. އާ، އެހެންވެ މިހާރު މި ފޮނުވަނީ އިނގޭ، ތި މިހާރު މި ބަލަނީ ތި ކަންތައް. އާ، ރަނގަޅު، ބާވަނީ. އެސިސްޓެންޓް! އެސިސްޓެންޓް! އޭ، މާ ގޯސްވެއްޖެ. ކިހިނެއްބާ؟ ހަމަ އެކަ ސުބު އަނެއްކާ މައްސަލައެއް ޖައްސާގެން އުޅޭ. ފޯނުގެ މައްސަލައެއް. ބޭބެ ގޮސް. ރަނގަޅުވާނެ ފޯނު. ރަނގަޅުވާނެ ކަން ވެސް އިނގޭ. ދެން އޭނަ މާ އިލެކްޓްރޯނިކަށް މޮޅު މީހަކަށް ވީމަ ކަންނޭނގެ. ދެން މި ގެންގޮސް ދީފަ ބުނޭ ގުޅޭނެ ތީގެ ހުރިހާ ތަނަކާ ވެސް. I also repair. Sub Electronics, good. My wife know. Yes. Then tonight we arrange party. I give you party. Whole guest. Whole guest I give you party. Okay? Okay. I call reception. Because I love you. Come in. Your Excellency. Your Excellency. Telephone. މީ ކޮންކަހަލަ ޓެލެފޯނު ހުންނަނީ؟ މީ މޮޅު އެއްޗެއް މީ. މީގެން ގުޅޭނެ ދިވެހިރާއްޖެއަށް ނޫނީ ހުރިހާ ތަނަކާ، ދުނިޔޭގެ ހުރިހާ ތަނަކާ ގުޅޭނެ. އާ، މީ މައްސަލަ ނެތޭ، މީ ސޮނީ ކުންފުނި. ސޮނީ ކުންފުނި އެއްޗެއް މީ. މެނޭޖަރު ބުނުއްވި މީ ރަނގަޅުވާނެ، ވަރަށް މޮޅުވާނެ ބުނުއްވި. މީ ފިތްތައް ކޮބާ؟ ފިތްތައް މިހިރީ، މީގެ ބަރާބަރުވާނެ. މީ ބަރާބަރުވާނެ. އާ، މައްސަލަ ނެތޭ މީ. މީ ސޮނީ ކުންފުނި މައްސަލަ ނޯންނާނެ. This my company. Sony company. I call now my company. Hello, hello, Japan, Japan, Mitsubishi company. Hello, Sub speaking. Recall, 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 Subu, Subu. Hello, Japan, Japan, Mitsubishi company, Sub speaking. Recall, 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 Subu. އަހަރެން މި މިހާރު އެކޮޅަށް ގޮއްސިއްޔާ މާ އަނެކެތި ވާނެ ދޯ؟ އެހެންވީމަ ހިނގާބަލަ މިހެން. އަޅެ ބަލާލަބަލަ. ހުޅުވާފަ ނެތޭ. ރެސްޓޯރެންޓު ކަންނޭނގެ ވާނެ. ފަސް. އޭ، އޭ. ބޯޓު ހޮޅިކޮޅު، ކޮންނަ ބޯޓު ހޮޅިކޮޅު ވާހަކަ ދައްކަނީ؟ މީ އަހަރެން ޖަޕާނާ ގުޅަނީ. ދެން ކޮންނަ ބޯޓު މީ، ކޮންނަ ބޯޓު މިތާ ހުންނަނީ؟ ކޮންނަ ބޯޓު ވާހަކަ ދައްކަނީ؟ ކޮންނަ ބޯޓު ވާހަކަ ދައްކަނީ؟ ކޮންނަ ބޯޓު ހޮޅިކޮޅު މިހާރު؟ This not speaking from Japan. In Maldives speaking. This is no good. I call reception. Yes. Then we go telephone department calling Japan. Now I arrange your party tonight. Right. For all guests. Okay? ބާވަނީ. ހަލޯ، މެނޭޖަރ. ސުބު. މިރޭ ވެއްޖެ އަހަރެން އަންހެނުން މިހާރު މިތާގަ މިއަދު އައި ހުރިހާ ގެސްޓުންނަށް ޕާޓީ ދެނީ. މިއަދު އައި ހުރިހާ ގެސްޓުންނަށް؟ އެހެންތަ؟ މައްސަލައެއް ނޯންނާނެ، މިރޭ ހަމަ ބަރާބަރު ގަޑިއަށް ނިންމާ ހުންނާނެ. އެއީ ސުބުގެ އަންހެނުން ދޭ ޕާޓީ. އެހެންތަ؟ އެހެންވީމަ އަހަރެން އަންގާނަން ހުރިހާ ގެސްޓުންނަށް މިރޭ މިތާގަ އެބައޮތޭ ސުބު ދޭ ކުޑަކުޑަ ރިސެޕްޝަނެއް. އިނގޭ؟ ބާވަނީ. ހަލޯ. ރިސެޕްޝަން. މީ ހާމުދުރޭ ވާހަކަ ދައްކަނީ. މީ އަހަރެން ކޮޓަރީ ނެތީ، ކަރަންޓު ނެތީ، މީ ޕަވަރ ސަޕްލައި ނެތީ. ކީކޭ؟ އޮހޮ، ތިވާނީ ސާކިޓް ބްރޭކަރ ވެއްޓުނީ ކަމަށް. މިހާރު މި ފޮނުވާނީ މެކެނިކެއް. އިނގޭ؟ ރަނގަޅު. އަމިން. ޔުއަރ އެކްސެލެންސީ. މީ ކޮންކަހަލަ ކޮޓަރި ހުންނަނީ މީ؟ ނުބައި ތަޅުދަނޑިއެއް ދެވުނީ. ހިނގާ ރަނގަޅު ކޮޓަރި. ރަނގަޅު ކޮޓަރި ތަޅުދަނޑި ހިފައިގެން މިއައީ. މި ކޮޓަރި ނެތީ؟ މި ކޮޓަރި ނޫން. ބަލާލަމާނެ. މި ކިހިނެއް ހިނގަން އެއްޗެއްތަ؟ ހަލޯ، ރިސެޕްޝަން. ޑޮކްޓަރ ކިހިނެއްތޯ؟ މީ ކިހިނެއް ފެންގަންނަ ތަނެއްތަ؟ އެވަނީ ދިޔަދޮވި ފައިބާ. ހާދަ ބާރު ޕްރެޝަރެއްގަ. ބާރު ޕްރެޝަރެއްގަ ފެން އަންނަނީ؟ އެހެންދޯ؟ އެހެންވީމަ އަޅުގަނޑު މިހާރު މިދަނީ ޗެކްކޮށްލަން. ތި ދުރުވަނީތޯ؟ ރަނގަޅު. ބާއްވާނެ އިނގޭ. އެހެރީ ނިކަން ބަލަ. ހިނގާބަ. މައްސަލައެއް ނުޖެހޭނެ މިހިރީނު. މި ހަމަ އެސިސްޓެންޓް މެނޭޖަރުގެ ކަންތަކޭ މި. މިހިރީ ރަނގަޅަށް ފެން ބާރުނުކޮށް. ދެން ކީކޭ ބުނާނީ؟ އަހަރެން ހުރިހާ ކަމެއް މި ކުރަންޖެހެނީ. ދެން ކޮންމެސް ގޮތަކުން އަވަހަށް އެހެން ކޮޓަރިއަކަށް ބަދަލުވާނީ. އެހެން. މެނޭޖަރ، ހާމުދުރާ ކޮޓަރީ ކަންތައް ހަމަޖައްސާދީފަ މި. ރަނގަޅޭ. މިހާރު ދެން އެސިސްޓެންޓް މަޑުކުރޭ މިތާ އިނގޭ. މައްސަލައެއް ނެތް. މަޑުކުރޭ، އަހަރެން އަންނާނަން އެކަ ސުބުގެ ޕާޓީއަށް ބޭނުންވާ ހުރިހާ ބާޒާރެއް ނިންމާލާ. ކޮންމެހެނެއް ވެސް ވާނެ މިއަދު އެކްސްކާޝަނަށް ދިޔުމުގެ ކުރީގަ ހުރިހާ ވިޔަފާރިއެއް ކޮށް ނިންމަން. އެއާކޯން. ސުވިޗު ޖެއްސީ. އަޑުފައްގަނޑާ ހެދި ބޮލަށް އުނދަގޫވަނީ. ބޮޑު މީހާ. ބޮލަށް އުނދަގޫވާތީ ބޮޑު މީހާ ފޯނުކޮށް. ދުވަހު އަންގަންވީ ދޯ؟ އާ، މަންމަ ނުވަ ބޮލަށް އުނދަގޫވަނީއޭ. މިހިރީ ދެން މީނަ ދައްކާ ވާހަކަ. ކަލެއަށް އަޑުއިވޭތަ؟ އަހަރެން މިހާރު ދައްކާ ވާހަކަ އަޑުނުއިވޭ. އެކަމަކު އެބުނީ އޭތި ޖެއްސީމަ އޭގެ އަޑުއިވޭ ވާހަކަ. އަދި ބޮލަށް އުނދަގޫ ވާހަކަ. ދާން ހިނގާބަލަ ދެން ފޯނު ކުރަން. ހަލޯ. ހަލޯ. މެނޭޖަރުތޯ؟ މިތަނަށް މަންމަ ނުކޮށް އައިސްގެން އެބަ ކިޔާ އެ އެއާ ކޮންޑިޝަން ޖައްސަން ބޮލަށް އުނދަގޫވާ ވާހަކަ. މީރު ރަނގަޅަށް ވާހަކަ ވެސް ނުދެއްކޭ މީހެއް. އުނދަގޫވަނީޔޯ. އާންމުކޮށް އަންނަ މީހެއް މީ. އެހެންވީމަ މި އަހަރު މިހާރު މި ފޮނުވާލަނީ އިނގޭ ކުއްޖަކު. ކިހިނެއްވިއްޔޯ؟ އެއުޅެނީނު މަންމަނު ސޮރު. ދެން ކީއްތަ ކުރާނީ މުއްސަނދި ގޮދައެއް ވިޔަ. އެހެންވީމަ އޭނަ ކަންފަތަށް އުނދަގޫވަނީޔޯ އެއާ ކޮންޑިޝަން ޖެއްސީމަ. ދެން އެއްކަލަ އޭތި ގެންގޮސް އަޅުވަންވީނު. އިންޖީނުގޭގަ އޮންނަ އޭތި. ރަނގަޅު ކަމެކޭ ތީ. އެހެންވީމަ ދޭ، އިންޖީނުގޭގަ އޮންނަ އޭތި ގެންގޮސް އަޅުވާ. ގެންގޮސް އަޅުވާ. އަޅުވާ. Your Excellency, Doctor, Your Excellency, އެ ވަރަށް މުއްސަނދި މީހެއް އިނގޭ. ނާ ރަނގަޅު. ވަރަށް މުއްސަނދި މީހެއް. Your Excellency. ހަނދާންކޮށް، ކޮންމެ ގެސްޓަކު އަންނަން ވާއިރަށް މިތަނަށް އައިސް ހަމަ ހުއްޓޭއިރަށް ބުނަންޖެހޭނެ އެއްކަލަހެން. Your Highness, Your Excellency. މިހާރު ކަންފަތުގެ ވެސް މައްސަލައެއް ނެތެއްނު؟ މައްސަލައެއް ނެތް، ބަރާބަރު. މައްސަލައެއް ނޯންނާނެ. ދަނީ އިނގޭ. Your Excellency. އަވަސް ކުރޭ އިފާނު މިހިރީ. މީހެކޭ. އަދި މިއޮއް ވަރުން ގެންގުޅޭ ބާސްކަލް. އަނެއްކާ މި ބާސްކަލް ދޫކޮށްލާފަ އަވަހަށް މީޓްކޮޅު ހިފާގެން ދެވޭތޯ ބަލަން މި. އަތުޖެހޭ އެއްޗެއް ވިޔަ ހިފާގެން ދެވޭތޯ ބަލަން ޖެހޭ. ދެން ހެޔޮ. އަވަހަށް ދެވޭތޯ ބަލަން މިހާރު. އެކަމަކު މަގޭ ބާސްކަލު ދޯ؟ ބާސްކަލު ބާންދާ މާދަން ނަގާނީ. Your Excellency. ކޮން ޔުއަ އެކްސެލެންސީ ކިޔަންވީކީ ނޫނޭ. ތި ކޯޓާ ތި ބާލާ އަވަހަށް މި ތައްޔާރު ކުރަން. ޗިކަން ނަގާލަބަ. އަވަހަށް އަރާ، އަވަހަށް އަރާ. އަވަހަށް، އަވަހަށް. އަހަ، އަނެއް ބަޔަކު އައިދޯ. އަވަހަށް، އަވަހަށް އަރާ، އަވަސް، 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 އަވަސް. އަވަހަށް އަރާ، އަވަހަށް އަރާ. ވަރަށް ފަސޭހަވާނެ އަނެއް. ވަރަށް ބޮޑު ކާރެކޭ މީ. އަވަހަށް ދެން. ފަހަތަށް، ފަހަތަށް، ފަހަތަށް. ބަރާބަރު ވާނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ ހަމަ ހުރިހާ މީހުން އެރޭނެ. މީ ވަރަށް ބަރާބަރު ޓްރިޕެކޭ މީ. މީ ބަރާބަރު ވާނެ، އެއާ ކޮންޑިޝަން ޖައްސާލީމަ ބަރާބަރު ވާނެ. މީ ބަރާބަރު އެކްސްކާޝަން ފެއާ ޓްރިޕެކޭ. ވަރަށް ހިތްހަމަޖެހޭނެ މީ ދުއްވާލީމަ. ޒޫ ދައްކާލާނަން މި ފަހަރު، ޒޫ. އަހާ. މަންމަނު. އޭ، އައްދެ އަހަރެންނަށް ހިޔެއް ނުދިޔަސް. ލާރި ދެއްކީމަ އަންނަން ނިމުނީނު. އެކަމަ މިއަށްތުރެ މާގިނަ މީހުން އަރުވައިގެން ވެސް އަހަރުން އެކްސްކާޝަން ފިޔާ ޖައްސަން ވިއްޔަ. ދޭ، ދޭ. ނުދާ މީހަކު ނުގޮއްސާނެ. Your Highness, Mr. and Mrs. Sub, please. މި މިސިސް ސުބު ކުރިއަށް އަރުވާފަ މިސްޓަރ ސުބު ފަހަތަށް ދާންވީނު. Go in front. ކިހާ ދެރަކަމެއް އޭ؟ މިހާރު މިހެންވީމަ ވާނެ ގޮތަކީ އަހަރެން އަރަންޖެހޭނެ ފަހަތަށް. އަހަރެން އަންހެނުން އަރުވަނީ ކުރިއަށް. މިއޮއް ބައިވަރު ލާރި ހަރަދުކޮށްގެން އަނެއްކާ އަހަރެން އަރަންވީ ފަހަތަށް. މީ މުޅިން ސަކަރާތް ގޮތެއްނު. ނާރަންޏާ ނާރާ އެ ދިޔައީ މަންމަނު ވެސް ރުޅިއައިސްގެން. ތި ވަރަށް ބަރާބަރު ޓްރިޕެކޭ، ޒޫ ދައްކާލަން ގެންދާ ޓްރިޕެއް ޒޫ. މެނޭޖަރު ބުނާ ގޮތެއް ހަދާނެ. އެހެންވީމަ އަހަރެން ކޮންމެސް އެއްފަރާތެއްގަ އިންނާނެ. މަގޭ އަންހެނުން ކައިރީ އިންނާނެ. އަހާ، މިސްޓަރ ހާމުދުރެ، ޔުއަރ އެކްސެލެންސީ. މި ކޮންކަހަލަ ބަސް ހުންނަނީ؟ ބޮޑު ބަސް ނެތީ. މި ކުޑަކުޑަ އެތި ހުންނަނީ. މާ މީހުން ގިނަވަނީ ދޯ؟ މި ސަކަރާތް ހުންނަނީ. އަހަރެން ނުދަނީ މި. އަހަރެން މި ދަތުރު ނުދަނީ. އަހަރެން ހުންނަނީ ހޮޓަލް. އާ، އެންމެ ރަނގަޅު. މައްސަލައެއް ނެތް، މަޑުކޮށްލާ. އަހަރުންނަށް މާ ރަނގަޅު ތިގޮތް. ދެން މިހާރު މި އެހެންވީމަ ހުރިހާ އެންމެން ހަމަވީތާ؟ ނައްޓާލަން އުޅެންވީނު އަވަހަށް. ކޮބާ ތައްޔާރުތަ؟ ބަރާބަރު ދޯ؟ އާ، ނައްޓާލަނީއޭ. އަވަހަށް އާދެ، މިހާރު މިއޮތީ ޒުލަން އާދެވިފަ، އަވަހަށް އާދެ. Come, my love, come. މިހާރު މީ، އަނެއް، މީ މާލޭގައި އެންމެ ބޮޑު ޒޫ މީ. އިނގޭ؟ ދެން ވަރަށް ބައިވަރު އެއްޗެހި، މިހާރުވެސް ވަރަށް ގިނަ އެއްޗެހި ވެއްޖެ ސައުތް އެފްރިކާއަށާ އެކި ތަންތަނަށް ގެންގޮސް. އެފްރިކާގެ ޖަންގަލީ ތެރެއިން އެއްޗެހިތައް ހުސްވާތީ މިތަނުން ގެންދަނީ އެއްޗެހި. ދެން އަދިވެސް އޮންނާނެ ވަރަށް ގިނަ ތަންތަން ދައްކާލަން. އެހެންނު؟ މިސްޓަރ ސޫޕް ކޮބާ؟ ކިހިނެއް؟ ރަނގަޅު؟ ބަރާބަރު ވާނެ އިނގޭ. ޖަޕާނަކު ނޯންނާނެ މިކަހަލަ ޒޫއެއް. އެހެންނު؟ އަހާ. ސުބު ހާދަ އަވަހަކަށް ތި ނިކުތީ. އަވަހަށް އާދެ، އަވަސް، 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 އަނދިރިވަނީ، އަނދިރިވަނީ. އަވަސް ބޭނުންވަނީ، އަވަސް އިނގޭ. ވަރަށް އަވަސް، ވަރަށް އަވަސް. މިހާރު ވާގޮތަކީ އެ ސުބު އަތުގަ ވަރަށް ލާރި އޮންނާނެ. ސުބު އަތުގަ ވަރަށް ލާރި އޮންނާނެ. އެހެންވީމަ އަވަހަށް ނިރެ 9 ޖަހަން ވީމަ 3000 ޑޮލަރު އަތްމަތި ވަނީ. މީ ފުރަތަމަ ރިސެޕްޝަނެއް މިތާ. 3000 ޑޮލަރެއް؟ 3000 ޑޮލަރު. އަވަސް. ސެލެޑް ވާނެ ތަންކޮޅެއް އަވަހަށް ނިންމާލެވޭތޯ ބަލަން. މީ އެމީހުން އެންމެ ރަނގަޅަށް ކާ އެއްޗިހި މީ. ވަރަށް މީރު އެއްޗެއް ދޯ؟ އެމީހުންނަށް ވަރަށް މީރު އެއްޗެއް މީ. އަވަސް ކުރޭ. އޭ، ތަންކޮޅެއް އަވަސް އަވަހަށް އަހަރެންގެ ތީގެން ދޮންކެޔޮވަކެއް ލައްވަބަލަ. އޭރުންނެއްނު މަސައްކަތް ކުރިއަށް ދާނީ. މި އަވަސް ކުރިވަރަކުން ރަނގަޅުވާނެ މިވަރު. މިތަން ހަވާދު އަޅާލާފަ ބާއްވާނީ ދެފަޅިއަށް ފަޅާލާފަ. ވަރަށް ފައްކާވާނެ. ސާބަހޭ، ސާބަހޭ. ބޮޑުތެލި ހޯދާ، ބޮޑުތެލި. ބޮޑުތެލި. ކައްކާ އަވަހަށް. އަވަސް ކުރޭ. Your Excellency Manager. އަވަސް، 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 އަވަސް. އެހެން މަޑުކުރޭ، އެހެން މަޑުކުރޭ. ލައްވާލަބަލަ މީވެސް އަވަހަށް. ކޮބާ ތޮފި، ތޮފި ހޯދާ، ތޮފި ހޯދާ. މީނިއަށް ނޭނގޭނެ ދެން މިތާ އުޅެ އެތައް ދުވަހެއް ވާއިރު ވެސް މީ. ތައްޔާރު. ކިނޫންތަ؟ އާ. އަވަސް ކުރަން އުޅެންޏާ ހައްތާ ލަސް. ހިނގާ އަވަހަށް. ކައްކަން ދާން، ކައްކަން. ބަހައްޓާ، ބަހައްޓާ، ބަހައްޓާ. ކިޔާ. އަހަންނާއެކު ކިޔާ، އަހަރެން ކިޔާ އެއްޗެއް. Happy birthday to you. Happy birthday to Mister Sub. Happy birthday to you. އޭ، ސެލެޑް ޖަހާލަން ޖެހޭނެ. މި އަވަހަށް ވެސް ގެނޭ. ވެސް. ދެން މި ނިމުނީނު ދޯ؟ އޭ، މިހާރު ހުންނާނެ އަނެކެތި ކެކިފަ ކަންނޭނގެ. އެހެންވީމަ އަވަހަށް ހުންނާނެ މިހާރު. އެހެންވީމަ މިހާރު ހިނގާ އަވަހަށް ވެލްކަމް ޑްރިންކްސް ތައްޔާރު ކުރަން ޖެހޭނެ ވަރަށް މޮޅަށް. އަވަސް، އަވަސް، އަވަސް. އަވަސް، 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 އަވަސް. Your Excellency. އަވަސް، އަވަސް، އަވަސް. ހާދަ ހޫނޭ. އަވަސް އަޅާލަބަ ތަންތަކަށް. ތަށި، ތަށި ކޮށްޕާލާ، ތަށި ކޮށްޕާލާ ހާ. އަވަސް، އަވަސް، އަވަސް. އަވަސް ކުރޭ. ދެން ހާދަ ލަހޭ ދޯ؟ Your Excellency. ބަރާބަރު އިނގޭ. ބަރާބަރު މިވެސް ފިލާވަޅަކީ. އަވަސް، އަވަސް، އަވަސް. އަވަސް. އަހަރެން އަންނާނަން ފެންޖަގެއް ހިފައިގެން، އެހެން ނޫނިއްޔާ މީ މާ މަދޭ މިހާރު ވެސް. އިނގޭ؟ Your Excellency. ކޮބާ، ކިހިނެއްތަ؟ އަވަސްކޮށްބަލަ، އަވަސްކޮށްބަލަ، އަވަސްކޮށްބަލަ. އަޅަނީނު، އަޅަނީނު، އަޅަނީނު. މިހާރު މިވެސް މިހާރު މި ރަނގަޅުވަނީ. ދެން ތައްޔާރު ކުރަންވީ އަވަހަށް. އަވަސްކޮށްބަލަ، ކީއްވެންތަ ބަލަ، އަހަރެން މި މެނޭޖަރެއްނު. މެނޭޖަރު ސަކަރާތް ޖެހިޔަކަސް އެހެން މީހުން ސަކަރާތް ޖަހައިގެން ނުވާނެ. Your Excellency. Your Excellency. Your Excellency. އޭ، އަހަރެން އަންނާނަން. އެހެންވީމަ އަވަހަށް މި ރެސްޓޯރެންޓް ތެރެ ތައްޔާރު ކޮށްލާ. ދެން އަވަހަށް މި އަޅާލާފަ އެކޮޅަށް އާދޭ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ޔުއަރ އެކްސެލެންސީ. ބަލަ، އަދިވެސް ތިއުޅެނީ ތައްޔާރު ނުވެ. ބޮޑު މޭޒު ކީއްވެގެން ތައްޔާރު ނުކުރީ؟ މޭޒު ތައްޔާރު ނުކުރީ. ދެން އަވަހަށް ފެންވަރައިގެން އަވަހަށް ތައްޔާރުވާން ދާންވީ. ތި ހުރި ގޮތަށް ބަހައްޓަބަ. ކަހަލަ ރަނގަޅު ސޮރެއް ގެންގުޅޭ. އޭ! މައްސަލައެއް ނޯންނާނެ އިނގޭތަ، ޑޮކްޓަރ؟ ޔުއަރ އެކްސެލެންސީ. އަހަންނަށް ލިބޭ ކޮންމެ ދައުވަތެއް ވެސް އަހަރެން ބަލާލަމޭ. އެހެންވީމަ އަހަރެން ޗެކްކޮށްލަން. ޗެކްކޮށްލާ، ޗެކްކޮށްލާ، މައްސަލައެއް ނުޖެހޭނެ މީ. ސުބްޙާނަﷲ. މީ ނުވާނެ މީހަކަށް ދެންވެސް. ދެން ތިކަހަލަ ވާހަކަ ޑޮކްޓަރ ދައްކާނެ ކަމެއް ނެތް ރުޅިއަރުވާކަށް. ނޫނޭ، ނޫނޭ. ޔުއަރ އެކްސެލެންސީ. ތިކަހަލަ ވާހަކަ ދައްކާނެ ކަމެއް. ޔުއަރ އެކްސެލެންސީ. ތިކަހަލަ ވާހަކަ އެއްގޮތަކަށް ހިރީ ދެން ކުރާ. އޯ، އެންމެ ރަނގަޅޭ ކޮންމެހެން އިތުރަށް މިކަން ވާހަކަ ބަދުނާމް ކުރަން އުޅެނީ. ޔުއަރ އެކްސެލެންސީ. ކަލޭ ސެޓްފިކެޓް ދިން މީހަކުވެސް މުޅިން ގޯހީ. އަހަރެންނަށް އޮންނާނެ ސެޓްފިކެޓް ދީފަ، ކުކަރީ ސެޓްފިކެޓް އޮންނާނެ، އެކައުންޓަންޓް ސެޓްފިކެޓް އޮންނާނެ. ދެން އަހަރެން މި އެއްޗެހި އިންތިޒާމް ކުރުމާ ބެހޭގޮތުން ނޯންނާނެ އެއްވެސް ވާހަކައެއް ދެއްކި. އޮހޯ، ހޯ، ހޯ. މީ ނުވާނެ މީހަކަށް ދޭން ވެސް. ބަލާބަލަ، އަހަންނަށް ކީއްތި ކުރީ؟ ގޯހޭ ބުނީމަ ހަދަންވީ މިހެންތަ؟ އަހާ، ދެން ގޯހޭ ބުންޏަސް ދެން އަދިވެސް ޒުވާބުތަ ތި ކުރަނީ؟ ޒުވާބު ކުރަނީ މީ ނުވާނެ މީހަކަށް ދޭކަށް. އެންމެ ރަނގަޅޭ. އަދިވެސް މޫނުމަތީގަ އިތުރަށް ޒުވާބު ކުރާނެ ކަންނޭނގެ. ވާހަކަ ދައްކާކަށް. ދެން ގޯހޭ ބުނީމަ ހަދަންވީ މިހެންތަ؟ ކޮންކަހަލަ މީހެއްތަ؟ މިހާ ގިނަ ފައިސާތަކެއް ލިބެން އޮވެ ކިހިނެއްތަ ޑޮކްޓަރު ބިލްސް ހުއްޓާލެވޭނީ؟ ވާންތިކަން. ހާދަ ލާރިއެކޭ މި ލިބެނީ. ޔުއަރ އެކްސެލެންސީ. ޔުއަރ އެކްސެލެންސީ. ޔުއަރ އެކްސެލެންސީ. ޔުއަރ އެކްސެލެންސީ. ޔުއަރ އެކްސެލެންސީ. ޔުއަރ އެކްސެލެންސީ. ސުބު ހާދަހާ އިރެއް ވެއްޖެ ދޯ. މިހާރު އަންނާނެ ކަމަށް. Your Excellency. Your Excellency. Hello, Mister Su. Your Excellency. ކޮބާ ހަމަ ބަރާބަރަށް ނިންމަ ދޯ؟ ބަރާބަރު. ހާ؟ މިހާރު ވަރަށް ގިނަ ގެސްޓުން އަތުވެއްޖެ ދޯ؟ އަތުވެއްޖެ، އަޅުގަނޑު ދެން މި ދަނީ. އޯ، މެނޭޖަރު ދާން ހަދާނެ ކަމެއް ނެތް. މެނޭޖަރު ތިތާ ހުރެ ހުރިހާ ގެސްޓުން ރިސީވް ކުރަން އިނގޭ. އެންމެ ރަނގަޅު. ރަނގަޅުވާނެ. މީ އަހަރެން މަޑުކޮށްލާނެ އެތާ އެކޮޅުގަ. ހުރިހާ އެންމެން ވައްދާނެ. އެކްސެލެންސީ، މި ސުބުގެ މިސްޓޭން މުސު ސުބު ތައްޔާރުކޮށްފަ ހުރި އެއްޗެއް. އެކްސެލެންސީ. އަހާ، ޝުކުރު. His Excellency. Your Excellency. Your Excellency. މެނޭޖަރ، ކޭކް ފަޅަން އާދޭ، ކޭކް ފަޅަން. އަޅުގަނޑު. ދުރުވޭ، ދުރުވޭ، ދުރުވޭ މިކޮޅަށް. ހަމް. މެނޭޖަރ ދުރުވޭ. Happy birthday to you. Happy birthday to Christina. Happy birthday to Su. މެނޭޖަރ؟ މެނޭޖަރ ކޮންތާކު މާ އަވަސް؟ މި އަޅުގަނޑު މިދަނީ އަދި އަންނާނަންތޯ ބައެއް ގެސްޓުން އެހެންވެގެން. އަޅުގަނޑު މަޑުކޮށްލާ އެތާ ދޮރު ކައިރީ. އަވަހަށް އަންނައްޗޭ. މި ތަށި އަންނަންދެކެ އަހަރެން މަޑުކޮށްލާނެ އިނގޭ. ކުރިއަށް ގެންދާ، ކުރިއަށް ގެންދާ. ކިހާ ސަކަރާތް؟ ކިހާ ސަކަރާތް؟ ނެތި ގާރު ތިބޭ މިތާގަ ދެން. އޭ، ޔުއަރ އެކްސެލެންސީ މިހާރު ތިތާ އެހެން ހުރޭ އިނގޭ. އަހަރެން އަންނާނަން ވަރަށް އަވަހަށް. Your Highness, Your Highness. ކިހިނެއް ވީތަ؟ ކައްސާލީ. Your Highness. Your Highness. Your Highness. ޔުއަ ހައިނަސް އެކޭ ކިޔާނެ ކަމެއް ނެތް. ޔުއަ ހައިނަސް އެކޭ ކިޔާނެ ކަމެއް ނެތް. ކޮން ޔުއަ ހައިނަސް އެއްތަ؟ މި ހުރިހާ ކަމަކީ ވެސް މީ ކަލޭ ކަންތަކެއް. Your Highness. Your Highness. ދެން އަހަންނަށް ކޮން ވަރަކަށް ކުރާކަށްތަ؟ އަހަރެންތަ މި ހުރިހާ؟ މީ ކޮން، ކިހިނެއްތަ ތި ހަދަނީ؟ އަ؟ ކޯއްޗެއްތަ ހަދާފަ؟ މީހުން ކާން ހަދާ އެއްޗެއްތަ މީ؟ މީހުން ކާން ހަދާ އެއްޗެއްތަ މީ؟ Your Highness. އަހަރުން މިކާ ޕާޓީ. ޔުއަ ހައިނަސް އެކޭ ވާތީ މީ ކާކު؟ ކަލޭ ކާ ހުރިހާ އެއްޗެއް. ކަލޭ ކާ ހުރިހާ. Your Highness. އަހަރުން ނުކާނެ. Your Highness. އަހަރުން ނޫޅެން. މި ކާކު؟ Excellent, excellent, excellent. Excellency, Your Excellency. މީ ކޮންކަމެއް ހުންނަނީ؟ މީ ކޮންކަމެއް ހުންނަނީ؟ Your Excellency. Your Excellency. މިތާ މެނޭޖަރު، ރެސްޓޯރެންޓުގެ މެނޭޖަރު ކޮބާ؟ ސުބުރައްކާވެ. މިފަރާތު، މިފަރާތު. އަދެ، މޮޅު ފަރިއްކޮޅު ކޭން ބައްލަވަނީ ދޯ ތި ތާ އޮންނަވާ. ކާކު އެއީ؟ ކާކު އެއީ؟ އަދި ކާ އެއްޗެއްތަ؟ އަދި ޑޮކްޓަރު ވެސް އައީތަ؟ ޑޮކްޓަރު ވެސް އައީ އަންނާނު. އެވަރަށް ބުނީމެއްނު އަހަރެން ތިކާ ކަންތައް ނުކުރާ. އެންމެ ވާނެ މިހެން. އަހަންނަކަށް ހުރިހާ ލަނޑެއް މި ލިބުނީ. އަ؟ ސުބު ވެސް އެ ދިޔައީނު ރުޅިއައިސްގެން އަހަރެން ދެކެ. އަދި އެއުޅޭ އެސިސްޓެންޓް މެނޭޖަރު ވެސް ހިނގައްޖެ މިތާ ހުރެފަ. އެމީހުންނަށް ކޯޗެއް ލިބޭނެ؟ އަ؟ އެމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބުނެއްނު. އަހަންނަށް ވާ ކާލާނެ ކަރާފައްޗެއް ލިބިއްޖެ ވިއްޔަ.